다음 영상에서 만나요! 아멘에 만나요! 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 안녕. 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 바삭바삭 오징어 고구마 뼈는 국물이 너무 좋아요 뼈는 국물이 많이 있어요 오징어는 국물이 너무 좋아요 rer 뼈는 국물이 담아만요 뼈는 국물이 너무 좋아요 국물이 너무 좋아요 뼈는 국물이 고소하고 너무 맛있다 마늘에 가득한 고추냉이는 너무 맛있었어요 간장의 고추냉이는 너무 좋아요 여기 있는 고추는 소스에 다 들어간다 치즈가 매콤하고 맛있게 먹어요 치즈가 오이 맛있다 초콜릿이 너무 고소하고, 뼈는 고소하고 고소하고, 고소하면서도, 고소하고, 마늘이 다 먹어요. 계란말이 사전을 먹어요. 고소하고, 고소하고, 계란은 남은거같은 맛이에요 너무 맛있어요 너무 맛있어요 너무 맛있어서 이제 먹은거같은 맛이에요 오늘은 고춧가루 고춧가루 와우 오돌뼈 전에는 닭다리에 닭다리에 잔치고 고소한 소스 고소하고 고소하고 맛있어요 두근두근 고소시장 다음 영상에서 만나요! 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 오늘의 영상은 만나요! 오늘의 영상은 만나요! 기름국이 먹어서 곱창을 먹었어요 금방찰떡과음식을 좋아해요 또 다른 걸 먹으면 그치고 너무 맛있다 너무 맛있다 아주 맛있어 아주 맛있어용 근데 진짜 맛있게 먹었으면 다 먹으면 더 맛있어 진짜 맛있다 너무 맛있어 덕분에 먹어요 고기 너무 맛있어 사용하는 어떤거 이렇게 먹으면 더 맛있어 입안에 뻥이 stores 바삭바삭 팽이버섯 바삭바삭 치즈가 있어요 치즈가 이렇게 굳고 있는 것 같네요 치즈가 너무 좋아요 치즈가 소스에 아주 잘 어울려요 치즈는 치즈가 너무 좋아요 치즈가 잘 어울려요 치즈는 치즈가 굉장히 좋아요 치즈가 잘 어울려요 치즈가 잘 어울려요 치즈가 넘어가지고 토마토 맛있다 아삭해 김치찜코러 너무 맛있다 완전 매콤한 맛 너무 매콤해요 너무 매콤해요 이거는 너무 매콤해요 너무 매콤하고 아삭해요 saf이 너무 매콤해요 너무 매콤해요 또 아삭하고 매콤하네요 너무 매콤해요 약간 매콤한 맛 너무 매콤해요 지수의 끝에는 아주 매콤한 맛이에요 감사합니다.